ఈ వీడియోలో మనం రెండవ జంట స్వరం థర్డ్ స్పీడ్లో పాడడం నేర్చుకుందాం. స స రే రే గా గా మా మా రి రే గా గా మా మా పా పా. గా గా మా మా పా పా దా దా మా మా పా పా దా దా ని ని. పా పా దా దా ని ని సా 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 ని ని దా దా పా పా. ని ని దా దా పా పా మా మా దా దా పా పా మా మా గా గా. పా పా మా మా గా గా రి రి మా మా గా గా రి రి సా సా. పా పా మా మా గా గా రి రి మా మా గా గా రి రి సా సా. ఇప్పుడు నాతో కలిసి పాడండి. స స రే రే గా గా మా మా రి రి గా గా మా మా పా పా. గా గా మా మా పా పా దా దా మా మా పా పా దా దా ని ని. పా పా దా దా ని ని సా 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 ని ని దా దా పా పా. ని ని దా దా పా పా మా మా దా దా పా పా మా మా గా గా. పా పా మా మా గా గా రి రి మా మా గా గా రి రి సా సా. పా పా మా మా గా గా రి రి మా మా గా గా రి రి సా సా. ఈ జంట స్వరంలో తాళం సరిపోవడం కోసం చివరి లైన్ని మళ్ళీ రిపీట్ చేయాల్సి ఉంటుంది.